6분의 1에 4분. 신기하지? 간편해. 다 된 건가? 다 됐어. 아 진짜로? 진짜 간편하지 않아? 그치? 오. 진짜 닭발이네. 뭔 말이야 그거? 진짜 닭발처럼 생겼네. 진짜 닭발이야. 우와, 닭발. 우와. 아니, 좀 살짝 뭐라 해야 돼. 진짜 이렇게 3개가 있네. 이렇게 있네. 진짜 닭발이네. 짠 하고 먹을래? 살짝 소스 맛을 봤거든? 딱 네가 좋아하는 거. 와. 맛있어. 너 피자 이건 너 피자 바로 진짜 맛있어. 닭발도 먹어보고 닭발도 먹어보고 했는데 이거 맛있다 진짜. 맛있어, 그래. 사장님 3개 이상부터 추가 할인까지. 요렇게 한 숟가락 푸고 우리가 계속 먹던 그 루틴대로 하 닭발 중독됨.